ఈ ప్రాబ్లం చూడండి. కూలింగ్ కాయిల్ గుండా ఏదైనా పాస్ అవుతుంది. సో ఏ టెంపరేచర్ వచ్చి 32 డిగ్రీ సెంటీగ్రేడ్. సో ఇక్కడ కూలింగ్ కాయిల్ దగ్గర డ్యూ పాయింట్ టెంపరేచర్ ఇచ్చారు 12 డిగ్రీ సెంటీగ్రేడ్. బైపాస్ ఫ్యాక్టర్ ఇచ్చారు 0.15. ఇప్పుడు ఆ కూలింగ్ కాయిల్ గుండా ఎయిర్ పాస్ అయినప్పుడు అది లీవింగ్ అయ్యే ఎయిర్ యొక్క టెంపరేచర్ ఎంత ఫైండ్ అవుట్ చేయమన్నారు. సొల్యూషన్ చూద్దాం. సో ఇక్కడ కూలింగ్ కాయిల్ తీసుకున్నాను. ఎయిర్ టెంపరేచర్ వచ్చి DB1 32 డిగ్రీ సెంటీగ్రేడ్. సో కూలింగ్ కాయిల్ నుండి ఎయిర్ వచ్చినప్పుడు దాని లీవింగ్ టెంపరేచర్ DB2 అది మనం ఫైండ్ అవుట్ చేయాలి. కూలింగ్ కాయిల్ దగ్గర ఎయిర్ టెంపరేచర్ వచ్చి DB3 12 డిగ్రీ సెంటీగ్రేడ్. సో మనకి బైపాస్ ఫ్యాక్టర్ ఫార్ములా తెలుసు కదా, DB3 మైనస్ DB2 బై DB3 మైనస్ DB1. సో ఇది కూలింగ్ కాయిల్ కాబట్టి మనకి కాయిల్ దగ్గర టెంపరేచర్ ఏ టెంపరేచర్ తక్కువ ఉంటుంది. సో దాని చెప్పి దీన్ని DB2 మైనస్ DB3 బై DB1 మైనస్ DB3 అని రాసుకున్నాం. సో DB2 మైనస్ DB3 అంత 12 బై DB1 అంత 32 మైనస్ 12. సో 0.15 ఇంటూ 20 ఈక్వల్ టు DB2 మైనస్ 12. సో DB2 ఈక్వల్ టు 12 ప్లస్ 3 15 డిగ్రీ సెంటీగ్రేడ్.